ބަރަކާތްތެރި ރަމަޟާން މަހެއްގެ ފަހު ދިހަ އަޅުގަނޑުމެން ކުރިމަތިލާއިރު، ވަރަށް ގިނަ އުޚްތުންގެ ސުވާލެއް އޮވޭ. އެކަނބަލުން ޙައިޟު ދުވަސްވަރުގަ ކިހިނެއްތޯ އެރޭތަކު ދަރުމަޔާ ސަވާބު އެ ދުވަސްތަކުގެ ހެޔޮކަން ޙާޞިލު ކުރާނެ. ޝައްކެއްނެތް، ޙައިޟު ދުވަސްވަރުގަ އަންހެންމީހާ ނަމާދު ކުރުމާ ރޯދަ ހިފުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ޙަރާމް ކުރާފަ. އެހެންނަމަވެސް، އެނޫން ކަންކަން ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ޢިލްމުވެރިންގެ ބަސްފުޅުތަކުގެ ތެރެއިން އެންމެ ޞައްޙަ ބަހުގަ މުޞްޙަފުގަ ނުބީހި ކިޔަވާކަމުގަ ވާނަމަ، ޤުރުއާން ކިޔުމަކީ ޖާއިޒް ކަމެއް. ހަމައެހެންމެ ޒިކުރު ކުރުމާ، ތައުބާވުމާ، އިސްތިޣްފާރު ކުރުމާ، މިފަދަ ހެޔޮ ކަންތައްތައް މި ދުވަސްތަކުގަ އަދި ރޭތަކުގަ ވެސް އަންހެންމީހާއަށް ކުރެވޭނެ. އެއްވެސް ޙާލެއްގަ އެ ޢުޛުރުގެ ދުވަސްވަރު ދިމާވީމަ، ހުރިހާ ހެޔޮކަމެއް އެއްފަރާތްވެގެން މި ބަރަކާތްތެރި ރޭތަކާ ދުވަސްތައް ހޭދަކުރުމަކީ އެކަށީގެންވާ ކަމެއް ނޫން. އެހެންވީމަ، އަންހެން މީހާ ވެސް އެ ދުވަސްވަރުގަ ވެސް މި ދުވަސްތަކާ ރޭތަކުގެ ބަރަކާތް ހެޔޮގޮތުގަ ޙާޞިލު ކުރެވިދާނެ.